ఓకేనా. ఏది కుక్ చేసినా ఖచ్చితంగా దీని మీద పెట్టి కుక్ చేసుకోవాలి. ఓకేనా. ఇది తీయొద్దు, నార్మల్ తీసి క్లీన్ చేసి చేసుకోవచ్చు కానీ దీని మీదనే కుక్ చేసుకోవాలి. ఇది చేసిన బౌల్ దీనికి వచ్చి రాలేవా గ్లాస్ ఐటమ్స్ బోరోసిల్ అటు పెట్టుకోవాలి అంతే. ప్లాస్టిక్ మన ఐటమ్స్ ఏం పెట్టుకోవద్దు. దీనికి సపరేట్ ఉంటాయి డిషెస్, అవి కొనుక్కొని వాడుకోవాలి. గ్లాస్ ఐటమ్ పెట్టుకోవచ్చు. బోరోసిల్ అని చెప్పి ఉంటాయి ప్లాస్టిక్ లానే, కానీ ప్లాస్టిక్ కాకుండా అది వేరే ఉంటుంది. అటువంటి ఐటమ్స్ పెట్టుకోవాల్సి వస్తుంది. ఓకేనా. సో పెట్టేసుకొని నార్మల్గా హీట్ చేయాలనుకుంటే మాత్రం ఇది స్టార్ట్ ఉంది కదా, ఇది ప్రెస్ చేయాలి 30 seconds. హీట్ అవుతుంది ఆల్రెడీ. ఇంకా యాడ్ చేయాలనుకుంటే ఇంకా 30 seconds ఇది ప్రెస్ చేసి ఉండాలి. 30 seconds యాడ్ అవుతుంది. ప్రెస్ చేసిన ప్రతిసారి 30 seconds ఇంకా యాడ్ అవుతుంది. ఇట్లా చేసిన పర్లేదు. ఒక లాంగ్ ఎక్కువ టైం కావాలంటే ఇట్లా డైరెక్ట్ తిప్పేసుకుంటే కూడా వచ్చేస్తుంది. ఓకేనా. ఇది ఇట్లా సింపుల్ హీటింగ్ ప్రాసెస్. ఇది నార్మల్ గరం చేయాలనుకుంటే, అంటే మార్నింగ్ కుక్ చేసి మళ్ళీ గరం చేయాలి అట్లా ఉంటే ఇట్లా చేసుకోవచ్చు. ఇది సింపుల్. ఓకేనా. మధ్యలో ఓపెన్ చేసి కూడా చూసుకోవచ్చు గరం అయితే లేదని, మళ్ళీ పెట్టేసి కూడా కంటిన్యూ చేసుకోవచ్చు. ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ అయిపోతుంది అట్లా. ఓకేనా. ఇప్పుడు సరిపోయింది అనుకోండి, క్యాన్సిల్, మళ్ళీ స్టాప్ నొక్కేసి మళ్ళీ నొక్కితే క్యాన్సిల్ అయిపోతుంది. ఇది నార్మల్ హీటింగ్ ప్రాసెస్. ఇది వచ్చేసి కుక్ మోడ్ ఉంది కదా, దీంట్లో ఏంటంటే మనం మాన్యువల్గా ఎంత హీట్ కావాలి, ఎంత టైమింగ్ కావాలంటే మనం మాన్యువల్గా మనం ఇలా పెట్టాల్సి వస్తుంది. ఇప్పుడు 900 watts ఉంది. సో స్టార్ట్ చేసినాం, టైమింగ్ అడుగుతుంది మళ్ళీ. ఎగ్జామ్ 1 minute స్టార్ట్ చేస్తే ఇప్పుడు 1 minute వరకు 900 wattsలో హీట్ అవుతుంది. అట్లా మనం పెట్టే డిషెస్ బట్టి ఈ టెంపరేచర్ టైమింగ్ అనేది మనం మాన్యువల్గా పెట్టాల్సి వస్తుంది ఇవన్నీ కూడా. సో కుక్లో మైక్రో ఉంటుంది, గ్రిల్, కన్వెన్షన్, అట్లా 3 కూడా అన్ని మాన్యువల్గా పెట్టాల్సిందే. లేదా అట్లా మనకు అర్థం కాలేదు అనుకోండి, ఇవన్నీ కూడా ఆటో కుకింగ్. ఇక్కడ ఈ చార్కోల్ ఇవన్నీ కదా హెల్త్, ఇవన్నీ కూడా ఆటో కుకింగ్. జస్ట్ మనం ఏం కుక్ చేస్తాం, ఎగ్జాంపుల్ చికెన్ బిర్యానీ అనుకుందాం. చికెన్ బిర్యానీ ఇక్కడ కోడ్ ఉంటుంది, నెంబర్ స్టార్ట్ చేసుకొని సరిపోతుంది. ఇప్పుడు 1 ఉంది, 1-1 స్టార్ట్ చేసేయాలి 35 minutesలో. అది ఏముంది అనేది ఇక్కడ మనం ఫోన్లో చూసుకోవాలి. ఫోన్లో స్కాన్ చేసి కదా ఓపెన్ చేయండి. ఇది స్కాన్ చేసిన తర్వాత వస్తుంది ఇట్లా ఇంటర్ఫేస్. తర్వాత ఆపరేషన్, ఇక్కడ రెసిపీ. ఓకేనా. ఇప్పుడు మనం ఏముంది ఇక్కడ చార్కోల్ ఉంది. ఓకేనా. చార్కోల్ ఇక్కడ ఏముంది, చార్కోల్ ఇక్కడ ఉంది, చార్కోల్ ఇక్కడ ఉంది. 1-1లో ఏముంది, మురుగు తందూరి ఉంది. ఓకే కదా. సో ఇప్పుడు మనం కూడా అదే పెట్టినాం. ఇప్పుడు 1 పెట్టినాం, మళ్ళీ దాంట్లో 1 కావాలంటే ఇది తిప్పినాం, స్టార్ట్ చేసినాం. 1-1లో 35 minutesలో ఇప్పుడు మురుగు తందూరి అవుతుంది. దాన్ని ఎట్లా ప్రిపేర్ చేయాలి ఏందని ఇక్కడ ఇంగ్రీడియంట్స్ కూడా ఇక్కడ రాసి ఉంది క్లియర్గా. అంటే ఏదైతే మీకు ఐడియా, కుకింగ్ కూడా ఐడియా లేదనుకో ఇక్కడ ఉంటుంది. మీకు ఐడియా ఉంటే డైరెక్ట్ మిక్స్ చేసి పెట్టేసి 35 minutesలో అయిపోతుంది. ఇవన్నీ కూడా అంతే సేమ్, అన్నీ ఆటో కుకింగ్. సో ఇది ఉండాలి. ఇది మనం ఒకసారి స్కాన్ చేసి సేవ్ ఉండిపోతుంది. సో అది ఉంచిన పర్లేదు, ఇది ఉంచుకున్నా ఓకే. ఈ స్కానర్ ఇది ఓకేనా. ఇవన్నీ కూడా అంతే కంప్లీట్గా మీరు వాడిన కొద్ది ఇంకా ఐడియా వస్తుంది. ఇప్పుడు ఎగ్జాంపుల్ ఇంకో ఇండియన్ రోటీలు అనుకుందాం. ఇండియన్ రోటీ ఇక్కడ బ్యాక్ వచ్చి మళ్ళీ ఇండియన్ రోటీలు ఇక్కడ ఉంది, ఇక్కడ ఉంది ఇండియన్ రోటీ. దాన్ని ప్లీజ్ ఇండియన్ రోటీ. నాన్ ఉంది, నాన్ ఐడియా ఉంది కదా. నాన్ చేయాలనుకుంటే కూడా 1-1 మళ్ళీ 1-1 పెట్టి స్టార్ట్ చేసేసుకుంటే ఆటోమేటిక్గా అవుతుంది. ఇప్పుడు దీంట్లో ఎన్ని నాన్ అయితే చూడండి 2 pieces పెట్టుకోవచ్చు. అట్లా 2 పెట్టేసుకోవచ్చు. సో అట్లా ప్రతిదీ కూడా ఆటో కుకింగ్లో ఇవన్నీ రెసిపీస్ ఇక్కడ ఉంటాయి. ఇక్కడ అర్థం కాకుంటే ఇక్కడ రాసి ఉన్నాయి. ఓకేనా. చార్కోల్లో 1 నుంచి 35 recipes ఉన్నాయి. మళ్ళీ ఇంకో దాంట్లో 1 నుంచి 41 recipes ఉన్నాయి. రైస్ డిలేట్లో 1 నుంచి 25 అన్నీ కూడా కోడ్ ఉంటుంది. 1-1 ఇప్పుడు 1-2 కావాలంటే అదే ఇప్పుడు 1 అనుకున్నా. మళ్ళీ ఇప్పుడు దీన్ని స్క్రోల్ చేస్తే 1లో ఉంది కదా, ఇది స్క్రోల్ చేస్తే దీంట్లో సబ్ హెడ్డింగ్లో 1 వస్తుంది మళ్ళీ. సో దీంట్లో ఏది 2 అంటున్నారా, 1-2 అంటే స్క్రోల్ చేయాలి అంతే. సో దీంట్లోనే మళ్ళీ 2 కావాలనుకుంటే ఇది ప్రెస్ చేస్తే 2 వస్తుంది. అర్థమైందా. ఇది ప్రెస్ చేస్తే 1 ఉంది, ఇది నొప్పితే ఇక్కడ వస్తుంది 1-2 అనేది. దీంట్లో 2 అంటే మళ్ళీ ప్రెస్ చేస్తే 2 ఇక్కడ వచ్చింది. దీంట్లో ఏమున్నాయి 2లో ఇండియన్ క్రూజ్ అని చెప్పి దీంట్లో ఏమన్నా రెసిపీ చూద్దాం. మన బైక్ వచ్చింది రైట్. వెజ్ మిక్స్ ఉంది. ఓకే, అది కర్రీ, మిక్స్డ్ వెజ్ కర్రీ 2-1 ఉంది కదా. సో స్టార్ట్ చేసి పెట్టేస్తే ఇప్పుడు గ్రామ్స్ అడుగుతుంది. ఎన్ని గ్రామ్స్ అంటే ఎన్ని కేజీస్, అప్రాక్సిమేట్లీ 1/2 kg అనుకుందాం. 0.5 kg అంటే 1/2 kg. స్టార్ట్ చేస్తే ఇప్పుడు 1/2 kg వెజ్ మిక్స్డ్ వెజ్ కర్రీ అవుతుంది.